all about news. 김현정의 뉴스 쇼. 지난주 내내 우리 언론을 뜨겁게 달군 이슈가 하나 있습니다. 바로 펜싱 전 국가대표 남현희 씨, 그리고 거짓 신분으로 예비신랑 행세를 했던 전청조 씨 얘긴데요. 주말 사이에도 전청조 씨에게 투자 사기를 당했다는 피해자의 수가 하나둘 늘어가고 있죠. 이 시대의 사기극 한복판에 있는 남현희 전 선수. 도대체 펜싱계의 레전드 남현희 선수가 어떻게 이 허술한 사기에 당했는가? 사람들은 의아해합니다. 이 의문에 직접 답변을 듣고 싶어서 저희가 남현희 전 국가대표 선수, 남현희 감독을 스튜디오로 초대했습니다. 지금 몸과 마음이 많이 지친 상태긴 합니다만 직접 이 의문에 해명하기 위해서 남현희 전 국가대표 선수가 이 자리에 나와주었습니다. 예, 남현희 감독 지금부터 직접 만나보죠. 남 감독님 어서 오세요. 네, 안녕하세요. 참 어려운 상황 속에서 인터뷰 응해주셔서 우선 고맙습니다. 네. 지난 며칠이 폭풍 같은 시간이었을 텐데 지난 일주일 동안 어떤 생각하셨고 지금 심경은 어떠십니까? 꿈 같은 느낌이에요. 왜냐하면 이게 일어날 수 있는 일인가? 라는 생각도 들고 지금 피해자분들이 너무 많이 나오다 보니까 예. 정말 많은 나쁜 짓을 해왔던 사람이었던 거잖아요. 네. 그러니까 그 악마를 제가 믿고 함께 했던 그 시간들이 저 또한 어떻게 이럴 수가 있지? 라는 생각이요. 나는 정말 열심히 운동만 하며 앞만 보며 살아왔는데 네. 그런 나한테 왜 이런 일이 벌어졌지? 황당하실 것 같기도 하고 네, 맞아요. 좀 억울하실 것 같기도 하고. 네. 저는 26년 동안 이제 운동선수 활동을 했고 가슴에 태극마크를 달고 국위선양 하는 데에 애를 썼어요. 그리고 정말 펜싱이라는 종목 하나만 보고 저도 잘 되고 펜싱도 잘 되고 그거 하나만 바라보고 지나왔던 시간들이었는데 그러니까 명예적으로 한 26년이란 시간을 저 남현이란 사람을 많은 분들께 보여드리고 살아왔다고 생각하거든요. 예. 그런데 이번 일로 인해서 이렇게 명예가 실추되는 것의 주인공이 돼버리니 정말 가슴이 많이 아프고 그리고 개인적인 일인데 파장이 이렇게까지 커지는 부분에 좀 많이 속상하기도 하고요. 지금 저희 가족들도 피해본 부분들이 되게 많아요. 아, 가족분들도요? 네, 저희 엄마랑 제 동생과 제 친척들 그리고 아카데미 선생님들 그러니까 선생님들 뭐 주변 사람들 명의로 뭔가를 했던 정황도 요번에 제가 확인을 하게 됐고. 가족분들도 지금 전청조한테 투자를 한 것들이 있었어요? 네. 남현희 씨 모르셨어요? 저한테 아예 말을 안 했기 때문에요. 말을 못하도록 막은 걸까요, 전청조가? 네, 그래서 제가 이유를 물었더니 예. 저한테 말하지 말라고 얘기를 했대요. 그러니까 어떤 방식으로 말하지 말라고도 했는지도 저는 모르겠어요. 네. 그러니까 지금 심지어 가족들까지 내 가족들까지 피해를 당한 이런 상황. 그리고 그 안에 제 조카들 돈도 있다 보니까 저희 이제 조카의 엄마, 그러니까 저한테는 친척 언니인데 언니도 이제 화가 많이 나 있는 상태이고. 예, 이 이야기는 또 잠시 후에 듣도록 하죠. 가족이 망가지고 내 인생이 망가지고 뭐 정신을 차릴 수 없는 상황이란 말씀이신데 우선 사람들이 가장 의아해하는 건 어떻게 천하의 남현희가 그럼 말도 안 되는 사기에 넘어갈 수 있었느냐. 이 부분입니다. 특히 성별에 있어서 여성이 남성이라면서 접근을 했는데 어떻게 정말 모를 수가 있었지? 이 부분을 많이들 의아해하세요. 네. 저는 처음에 펜싱을 배우러 올 때 28살 여자라고 소개를 본인이 직접 했고요. 잠깐만요. 네. 처음부터 남자다 혹은 성전하는 남자다 이렇게 온 게 아니라 나 여자다라고 왔어요. 네. 교습소에 올 때요? 네. 예. 네. 처음에 그렇게 이제 펜싱 수업을 시작하게 됐고요. 두 번째 수업할 때 저한테 사업 관련 제안을 했어요. 그 펜싱으로
뭔가 이제 제가 생각했을 땐 선생님들 일자리 창출에도 도움이 많이 제 후배들 일자리 창출에 도움이 될 수 있다고 생각했고 펜싱 저변학 때에도 도움이 되는 부분이고 또 저도 가장으로 제가 조금 아이를 케어하는 부분에 대해서 네. 도움을 받을 수 있는 부분이기 때문에 제가 노를 외칠 필요가 없었던 제안이었어요. 그 여자로서 이제 수강생으로서 왔고 그때 그럼 여자 뭐 재벌 사업가 이렇게 자기를 소개한 건가요? 그냥 어디 회사 대표라고 했는데요. 아, 경호원 3명과 같이 왔고 예, 매번 경호원을 데리고 다닌다라고 했어요. 예. 그 처음부터 재벌 3세다 그렇게 얘기한 건 아니군요. 네, 근데 첫날 펜싱 수업 끝나고 나서 음, 본인이 먼저 밥을 먹으러 가자고 했고 그 안에서 이제 저희 아카데미 아이들도 피자를 사줬고요. 예, 저는 이제 다른 테이블에서 전청조와 둘이 앉아서 이야기를 하는데 예. 그때 이제 본인이 파라다이스 혼외자라고 그래서 저도 좀 이해가 안 갔어요. 저를 뭘 믿고 나한테 본인 속 얘기를 다 할까였어요. 네. 하지만 이제 뭐 여자 수강생으로 왔으니까 네. 뭐 그렇게 얘기하는데 그냥 그러려니 하고 넘어가셨을 것 네, 같고 맞아요. 네. 사업을 같이 하자고 했을 때도 사업하면은 뭐 후배들한테도 좋고 좋은 일이니까 굳이 네. 싫다 할 이유가 없으셨을 거고 네. 그렇게 지내다가 네. 그럼 어떻게 연인 사이가 된 거고 네. 언제 자신이 성전환했다 이런 이야기를 하게 된 거예요? 어떻게 사이가 변한 겁니까? 하루하루 지나면서 펜싱 수업을 하면서요. 제 주변 사람들한테 굉장히 잘했어요. 그래서 나는 그러면 뭘 해줘야 되냐. 이제 저는 이제 미안했거든요. 그랬더니 친구가 되어달라. 가족 같은 친구가 되고 싶다였어요. 그래서 뭐 그건 어려운 일이 아니니까. 그래서 알겠다라고 지내는데 그 과정에서 본인이 죽을 병에 걸렸다고 했고. 죽을 병에 걸렸다고요? 네. 시한부라고 6개월밖에 못 산다고 했고요. 그리고 행동이 예. 호흡곤란도 저한테 자주 보여줬고 그리고 피 토하는 거를 저한테 또 보여줬어요. 말하다가 피를 토했어요? 그리고 실제로 약을 계속 먹었고요. 피를 토하는 장면을 보셨어요? 네. 화장실에서 문을 닫고 한참을 안 나와서 예. 왜 안 나오냐고 제가 그랬더니 예. 힘겹게 문을 열어서 보니까 세면대에 피가 가득했고 입에서 그러니까 피토를 한 거였어요. 네. 제가 너무 놀라서 병원 가자고 했는데 또 병원은 안 가요. 그래서 그런 게 조금 이제 와서 생각하니까 이상한 거고. 그때도 의심이 들었는데 근데 아픈 사람을 의심하는 건 좀 안 좋은 것 같아서 조금 더 시간이 지나면서 지켜보면 뭐 이게 진짜 사기꾼이면 뭐가 보이겠지였어요. 자, 시한부라고 하면서 네. 좀 힘든 척도 하고 네. 뭐 이랬단 이야기네. 하지만 지금까지는 다 여자 수강생일 뿐이에요. 네, 근데 저뿐만 아니라 경호원분들도 정말 진짜 뭔가를 알고 있는 것처럼 그 전청조를 케어를 하니까. 시한부인 것처럼? 네. 아니면 그렇게요. 네, 그러니까 클라이언트라는 표현을 많이 썼어요. 본인은 클라이언트니 경호원들은 이제 본인을 보호해야 되는 입장들이잖아요. 예. 그러니까 정말 무슨 일이 생기면 말 그대로 그냥 경호? 네, 그런 장면들을 계속 노출을 시키니까 저는 이 사람은 원래 일상에 이렇게 묻어져 있는 경호원이 있는 사람이구나. 예. 나랑은 조금 세계가 다른 세계에 살고 있는 사람이구나 였죠. 자, 그렇게 말하자면 연민을 좀 자아내게 만들었네요, 이 사람이. 네, 그러면서 제가 15살 차이가 나니까 한참 동생이라고 생각이 들었고 그 어떤 느낌이 들었냐면 제가 제 딸 아이한테 느끼는 감정을 이 친구한테 느끼게 됐어요. 좀 안쓰럽다 뭐 이런 생각. 네, 안쓰럽고 불쌍하고 안타깝고 뭐 이런 게 좀 복합적으로 들었었어요. 그러다가 일종의 사랑 고백과 성전환 고백은 그럼 언제 한 건가요? 어떤 상황에서? 네, 그렇게 이제 여자의 친구로 그냥 정말 그냥 가족 같은 친구로 지내다가 그런 감정이 있는 상황에서 어느 날 이제 제 옆에 누워서 이제 본인이 남자라는 거를 노출을 시킨 거죠. 근데 그 노출이 보여주는 노출이 아니라 제가 좀 당황스러운 그러니까 스킨십. 네. 그게
먼저 있었고요. 아, 성전환 수술 고백하기 전에 이미, 네, 이미 네. 아, 그 얘기는 그러니까 조금 뭐 이제는 지금 상황의 진실을 가려야 되는 상황이기 때문에 조금 네. 불편해도 제가 그냥 말씀을 드리겠습니다. 네. 그러니까 성관계를 시도했다는 이야기인가요? 네. 예. 그런데 분명 남성이었다. 네. 그래서 저는 이제 너무 당황스러웠어요. 왜냐면 예. 제가 살아가면서 그런 분들은 예. 제가 보지 못했으니까요. 예. 네. 그리고 나서 성전환 수술을 사실은 했다 이렇게 얘기를 한 건가요? 네. 예. 예. 분명히 그러니까 뭐 남현희 씨는 이미 아이도 있고 네. 결혼을 했던 분이기 때문에 네. 충분히 그 상황에 대해서 인지를 하실 수 있었을 텐데 네. 그러니까 의심할 바가 없는 성전환을 수술하는 남자구나 이런 생각을 하셨던 거예요? 성전환 수술을 했다는 부분이 조금 당황스럽기는 했는데요. 조금 더 생각을 해보니 그거는 그 사람이 선택을 한 부분이니까 저는 뭐 이렇게 깊은 관계를 바란 건 아니고 예. 네, 그냥 친구로서 존중해주고 싶은 마음이 좀 컸었어요. 예. 네. 어쨌든 그는 여전히 주민번호 2번으로 시작하는 여자고요. 성기의 성전환 수술도 받지 않은 걸로 보여요. 왜냐하면 출소한 시기하고 남현희 네. 감독을 만난 시기를 이렇게 계산을 해보니까 네. 성전환을 수술을 한 기간이 나오질 않습니다. 최근에 갈비뼈 수술을 한다고 했어요. 예. 그래서 제가 같이 병원을 가주겠다라고 했더니 너가 오면 더 스트레스 받으니까 오지 말라고 그렇게 이야기를 했고 근데 나중에 다녀와서 보니까 이제 가슴 수술을 했더라고요. 그러면은 만나는 기간 동안 가슴 절제술은 한 거군요. 네. 그게 최근에 8월 네. 그쯤에 했어요. 가슴 절제술은 만나는 동안 8월에 네. 한 건 맞다. 네. 예. 근데 지금 성기를 만드는 그런 성전환 수술을 한 것 같진 않습니다. 예, 그렇게 보이는데 3달 동안 동거를 했고 동침을 했는데 그가 성전환 수술하지 않았다는 걸 어떻게 모를 수가 있는가. 네. 정말 수술한 어떤 뭐랄까 신체를 네. 보지는 않으신 건가요? 저는 실제로 보지는 않았어요. 왜냐하면 제가 그걸 보게 되면 저도 어떻게 마음의 변화가 생길지도 몰랐고요. 조금 무서웠어요. 그리고 그 사람이 힘겹게 저한테 성전환 수술을 한 것에 대한 고백을 했다고 생각을 했기 때문에 그 부분을 그냥 사람 대 사람으로서 존중해 주고 싶었고 네. 제가 막 보려고 막 하면 그 사람한테 상처를 주는 것 같았어요. 네. 그 사람에게는 그게 성전환이 말하자면은 큰 어떤 상처일 텐데 네. 내가 네. 그걸 막 보자고 달려들면 안 될 것 같은 느낌이 들었다 그 말씀이세요? 네. 그리고 실제로 뭐 그런 남녀 사이의 행위가 많이 이루어진 것도 아니었고요. 그렇습니까? 네. 근데 제 주변 분들한테는 제가 엄청나게 그걸 좋아하는 것처럼 말을 했더라고요. 최근에 저도 가족들과 함께 있으면서 그 얘기를 들었어요. 네. 그러니까 성관계도 자주 갖지 않았고 가질 때마다 불도 끈 상태에서 네. 예. 분명히 성관계도 가졌는데 지금 생각해 보면 그럼 그건 어떤 일종의 그 트랜스젠더들이 사용하는 기구를 이용했거나 뭐 이런 걸로 보이세요? 그러지 않았을까 싶어요. 근데 분명한 거는 제가 몸을 봤을 때는 사실 중요 부위 빼고 나머지는 봤기 때문에 뭔가 뭘 차고 있거나 그런 건 아니었거든요. 아하. 네. 게다가 가슴 절제술도 네. 했고 중간에. 네. 최근에 했고요. 네. 그리고 임신 테스트기를 제가 해보고 싶다고 요청을 했었어요. 네. 그러니까 뭐 저는 인지도가 있으니까 저는 약국을 전혀 가지 못하게 했고요. 그리고 항상 저한테 경호원 분들을 잠자는 시간 빼고 계속 옆에 붙여놨었어요. 화장실 갈 때 밖에 세워놓을 정도로 네, 계속 제가 누군가랑 계속 접촉을 못하게 했던 부분도 있고 그래서 그 테스트기를 구입하는 것에 대해서 경호원 분들이 직접 사다 주신 걸로 저는 알고 있고요. 그럼 사람들 많은 데서 약국 가서 임신 테스트기 좀 사와 이렇게 경호원한테 시켰어요. 시킨 것도 있고 본인이 사왔다고 했던 것도 있고요. 사왔다고 한 것도 있고. 네. 그러니까 이거 약국에서 사온 거구나 이렇게 생각하면서 하셨던 건데 네. 그게 알고 보니 이제 네. 와서 알고 보니 다 장난감 임신 테스트기였던 겁니까? 네, 맞아요. 네. 그런 장난감 임신 테스트기가 있는지를 몰랐어요.
존재하는지를 몰랐어서. 사실은 네. 뭐 저도 이번에 처음 알았습니다만 그런 장난감 임태기가 있었고 네. 할 때마다 두 줄이었던 거예요. 근데 제가 한 번 테스트기를 하고요. 예. 안 믿었어요. 그래서 전혀 이거 하나 가지고는 안 될 것 같아. 한 번 더 해봐야 될 것 같아. 예. 했는데 여러 개를 줬고 그 여러 개를 사실 바로바로 주진 않았어요. 네, 그래서 줄 때마다 받았으니까 이제 소변으로 제가 직접 네, 한 몇 번이나 하신 것 같아요. 저 한 20번 넘게 한 것 같아요. 그러니까 날이 지나면서도 예, 계속 예. 체크를 했죠. 그런 상황이면은 산부인과 병원은 안 가보셨어요? 가보실 생각 안 하셨어요? 근데 병원을 가면 알아보는 사람이 많을 텐데 그래서 저는 그거에 맞다고 생각했던 건 조금 더 명확하게 날짜를 두고 진짜 이게 맞는지를 좀 더 보고 싶었고 의심이 됐던 부분이 있었어서 제 친척 동생이 저희 그 시그니엘에 놀러를 왔을 때 예. 제가 이제 데리고 방에 들어가서 잠깐 얘기를 했죠. 이상해. 전청조가 주는 게 자꾸 두 줄만 나와. 그러니까 저도 조금 이게 믿어지지가 않으니까 동생한테 이야기를 한 거였어요. 그 동생이 어떤 방식으로 주는데? 라고 해요. 그래서 지금 생각해보니까 매번 껍데기를 벗겨서만 줘. 네. 그래서 근데 그게 두 줄인 걸 준 거야? 그래서 아니야. 새 거를 준 거야. 예. 그리고 제가 직접 테스트를 해본 거야. 그러니까 나는 이게 임신 같아. 그러면서 이제 계속 산부인과를 못 가게 하니까 한 3주, 4주 지나면 제가 또 생리를 하는 기간이 다가오잖아요. 예, 예. 그래서 제가 이거는 내가 만약에 임신이면 이거는 하혈인 건데 그러면 이거를 어떡하지? 하고 고민하다가 또 친척 동생한테 물었어요. 예. 제 동생이 언니 내 아들은 나도 임신했을 때 그래서 병원 가서 펑펑 울었어. 근데 병원에서 착상혈이래. 그런 경우도 있으니 언니 너무 이제 유산됐다고만 생각하지 마. 였어요. 착상혈이다 생각하면서 또 넘어가고 뭐 이런 식이었던 거군요. 네, 네. 근데요, 남 감독님. 아무리 성전환을 했다고 한들 네. 그게 외형이 바뀌는 거지 내부 생식 기관이 만들어지는 건 아니지 않습니까? 네, 저도 그 부분에 대해서 당연히 의심을 했죠. 예. 그래서 인터넷 검색도 많이 해보고 했는데 그 용어에 대한 게 제가 디테일한 것까지 모르잖아요. 제가 그 부분은 관심이 없었기 그럴 수 때문에. 있죠. 예. 근데 제가 인터넷 검색하는 거에 한계는 있었어요. 그래서 제가 전청조한테 이제 이게 어느 날 이제 조심스럽게 물어봤어요. 예, 예. 이거는 있을 수 없는 것 같아. 그랬더니 P 회사에 이제 본인은 혼외자라고 했으니까 그 P 호텔. 네. 예. 네, 그 피호텔의 혼외자라고 했으니까 근데 그 피호텔에 뭐 딸도 있고 아들도 있는데 막내 아들이 또 있는데 숨겨진 아들이 또 있다? 네, 노출이 안 된 아들이 있는데 태어날 때부터 좀 정상적이지 않아서 정신적으로 조금 문제가 있어서? 네, 그래서 근데 그 친구가 이제 성인이 됐는데 본인에게 그거를 이식을 시켜줬다고 했어요. 그러니까 고환 이식을 받았다? 네. 고환이라면 정자를 생성하는 그 생식기인데 네. 그 이식을 받았다? 네. 마치 장기 이식처럼? 네. 그래서 저는 이게 이것 또한 불가능한 거라고 느꼈지만 또 다른 한편으로는 그래도 대기업이니까 뭔가 그런 그렇게 가능할 수 있겠구나. 의학적으로 그런 부분에 네, 더 할 수 있지 않았을까? 내가 모르는 그들만의 네, 세계 네. 안에서는 그런 장기식도 가능한가 보구나 뭐 이런 생각을 하셨다는 거예요. 네. 남 감독님 근데 아무리 그래도 의심을 좀 하지 그러셨어요. 어떻게 믿으셨어요? 저뿐만 아니라 다른 분들도 다 의심은 했어요. 처음 만날 때부터요. 예. 사기꾼 아닌가? 근데 이제 지내는 과정에서 저희가 의심되는 거를 물어보면 그거를 다 그러니까 저희가 이해되게 대답을 하는 그런 재주를 갖고 있었고. 상대가 믿게끔 만드는 어떤 그런. 네. 그러니까 저뿐만 아니라 저희 주변 네, 아카데미 선생님들, 학부모님들 다 이제 아무 문제 없이 의심 안 하게끔 하는 네, 그런 재주를 갖고 있었어요. 참 나쁜 쪽으로 묘한 재주를, 네. 신기한 재주를. 네. 지금 피해 당한 분들 다 모여서 얘기해 보면은 다 의심할 수 없을 만큼 놀랍게 속였다. 그리고 다 거짓말을 했고 예. 모두에게 다
이제 연결성으로 다 이간질을 시켜놨었어요. 예, 네. 예. 그러면 재벌 3세라는 그 자체를 의심해 본 적은 없으세요? 의심됐었어요. 근데 직접 그 피호텔을 데리고 갔고요. 아, 그 자신이 혼외자라고 했던 그 피호텔을 직접 네, 데리고 가서. 피호텔을 데리고 갔고 음. 들어가는 출입구부터가 저도 그 피호텔을 가봤어요. 예. 제 딸과 이제 남편과 갔었는데 음. 근데 그 피호텔을 들어가는 문이 예. 달랐어요. 아, 이 사람이 들어가는 문이 달랐어요? 네, 뒷문을 이용해서 뭐 VIP들 아니면은 관계자들만 들어가는 문이 따로 있다고 했고 음흠. 한 분이 나와서 정성을 다해서 케어를 해주셨어요. 그거는 저 좋은 방을 뭐 예약했기 때문에 그랬던 걸까요? 이제 와서 생각해 보면. 근데 계속 대표님이라는 호칭을 썼었어요. 아, 그래요. 네, 그것도 뭐 조사를 해봐야 되겠네요. 네. 지금 사진을 저희가 보고 있는데, 그러니까 그 호텔에서 가장 좋은 방, 네. 1박에 한 1,200만 원 하는 방도 막 데려가서. 네, 뭐 뭐라고 2개가 있는데요. 하나는 그 피호텔의 따님분 거라고 했고 이제 지금 저곳이 자기 거라고 했어요. 자기 거라고? 네. 그 뭐라고 설명하던가요, 저기 가서? 자신의 뭐 가문이나 이런 거에 대해서? 그런 설명은 없었고요. 꼭 근데 펜싱 장비를 챙겨가야 된다고 하면서 저 2개의 장비 중에 하나가 경호원분 거고 하나는 본인 건데 예. 저기에 복도가 있거든요. 예, 예. 그 복도에서 꼭 펜싱을 해야 된다고 하면서 하고 저보고 이제 심판을 봐달라고. 그건 또 왜 하고. 그랬을까요? 그거 잘 모르겠어요. 그냥 저는 펜싱을 좋아해서 수시로 펜싱을 하고 싶어 하는구나. 펜싱의 매력을 느낀다고 저는 생각했어요. 제가 듣기로는 이 전청조가 피호텔 소속 실업팀도 만들어주겠다 이런 약속도 했었다면서요. 네, 저희 동료들과 후배들은 실업팀이 하나 만들어지는 것에 대한 소망이 굉장히 컸었어요. 그런데 이제 제가 먼저 만들어 달라고 한 건 아닌데 먼저 이제 피호텔로 네, 실업팀을 만들어 주겠다라는 이야기를 해서 전청조와 네, 먼저. 네. 그래서 저는 이게 사실 꿈 같은 얘기니까 예. 그래서 저는 정말 고마웠었던 거죠. 네. 고마웠었던 거는 이제 이게 만들어지면 정말 우리 후배들 네, 펜싱 선수들한테 너무 좋겠구나. 네, 꿈이 이루어지는 거구나. 이런. 네, 알겠습니다. 지금 이제 이야기를 쭉 들어보면은 뭐 한 가지가 아니라 굉장히 다방면으로 네. 속을 수밖에 없게끔 작업을 했다라는 느낌이 드는데 그 외에 또 있습니까? 어느 날 새벽에 그 피호텔 회장님이 처음 인사드린다라고 하면서 저한테 메시지를 보내주셨어요. 아, 그 재벌 피호텔 네. 그 회장 이름으로 돼 있던가요? 네. 어. 그렇게 카톡 메시지가 왔고 예. 저는 새벽 5시여서 예. 이제 제 옆에는 이제 전청조가 자고 있었거든요. 예. 근데 아들을 좀 깨워달라. 아들이 그 피호텔에 카지노를 담당하는데 아들이 없으면 이게 수습이 안 되니 지금 급하니 빨리 좀 깨워달라였어요. 아, 그런 네. 식으로 대화가 시작이 된 거군요. 네. 예. 그래서 그 후로도 계속 그 전모 회장과 그러니까 네. 피호텔 회장님과는 카톡을 주고받으신 거예요, SNS를? 네. 그러니까 자주 막 디테일하게만 아니었는데요. 또 어느 날은 저한테 우리 집 며느리가 될 자신이 있는가라는 질문을 저한테 던지셨어요. 남현희 감독께서 지금 그 SNS를 저희에게 공개해 주셨어요. 저희가 유튜브와 레인보우로 직접 보여드리고 있는데 전모 회장, 우리 집 며느리 되는 게 자신이 있는가? 사람들 때문에 쉽지만은 않을 것이야. 청조 고놈이 이 바닥에서는 유명하니 일적으로는 든든하겠지만 우리들 삶이 힘듦이 많은 삶이야. 이런 식으로 접근을 해요. 네. 그러니까 이제 남현희 감독이 뭐 솔직히 말씀드리면 자신 없습니다 하면서 쭉 굉장히 길게 진지하게 답을 하셨네요. 네. 이 대화가 그러니까 단편적인 대화가 아니라 계속 지속적으로 있었던 거예요. 자주 연락을 하지는 않았어요. 네. 저렇게 이야기를 하면서요. 며느리로 저를 생각하는 좀 편한 말투로 바뀌셨어요. 며느라 많이 바쁜가 네. 보구나. 아들한테 메일 보냈는지 일은 하고 있는 건지 알고 싶구나. 뭐 이런 식으로. 네. 그러면서 제 딸이 전청조에게 아빠라고 빨리 부르게 하라고. 네. 그렇게 시키기도 하고. 네. 자, 지금 나오는 내용은 어떤 내용입니까?
여행을 갔고요. 얼마 안 된 부분인데요. 그 저희 친척, 그러니까 제 친척 동생과, 네. 그러니까 친척 동생의 남편과 제 예. 조카와 같이 이제 여행을 갔어요. 아, 친정 쪽 친척들하고 여행을 갔는데. 네, 예. 친정 쪽 가족들과 이제 여행을 갔는데요. 비행기 탑승하는 것부터가 이제 전청조가 모두 다 비즈니스 클래스로 다 이제 직접 표를 끊어줬고요. 네, 그리고 이제 입국 심사를 통과하는 것도 예. 제가 선수 활동하면서 통과했던 방식이 아니라 정말 VIP 국빈 대접하듯이에 대한 통과가 이루어졌었어요. 저도 그 부분은 조금 어떻게 됐는지 의아한데, 모르겠지만. 네. 예. 그래서 저거는 지금 감사 인사를 하는 건가요? 근데 아빠한테 이제 아빠 때문에 그렇게 통과가 됐으니 고맙다고 인사를 드리라고도 했었고요. 아, 그래서 이제 네. 아버님 고맙습니다. 이제 이런 식의 대화가 오가는 그리고 중이군요. 용돈을 주셨다고 보내셨다고 저 뭐 그걸로 이제 재밌게 며느라 재밌게 놀고 와라였는데 사실 저는 그 용돈을 받은 게 아니라 이제 전청조한테 줬으니 그걸로 재밌게 놀아라였던 거더라고요. 네. 아하. 네. 예. 그리고 그 지금 앞에 보면은 결혼 네. 선물로 뭘 줘야 될지 모르겠구나 막 이런 네. 이야기도 오가고. 네. 그러면은 지금 저 SNS의 주인공이 있다는 건데 네. 누가 지금 전모 회장 역할을 하면서 남현희 씨하고 대화를 한 걸까요? 전청조의 세컨폰이 있는데요. 그 폰에서 발견했어요. 아, 그럼 최근 아신 네, 거예요? 최근에 알았어요. 그 내용을? 네. 아. 그래서 혼자 1인 2역을 하고 있었구나를 알게 됐어요. 근데 아까 전모 회장한테 카톡이 네. 왔을 때 전청조는 자고 있었다고 하셨잖아요. 그럼 그거 어떡하지? 처음 시작할 때는 그렇게 됐고요. 그럼 예약 저도 발송? 그런 것 같아요. 네. 아, 지금 그러니까 전청조가 폰이 몇 개가 있고 그중 네. 한 개 폰을 그 네. 번호를 이용해서 네. 그리고 일 때문에 휴대폰이 많아야 되는 음. 거라고 하면서 음흠. 좀 많은 휴대폰을 가지고 있었어요. 이 정도면은 사실은 저는 굉장히 허술하게 사기를 쳤는데 이게 어떻게 이렇게 넘어갈 수 있었지? 이렇게 많은 사람이라고 생각했는데 네. 그 천하의 남현희 펜싱의 레전드 남현희 씨가 어떻게 속아넘을 갈 수 있었지라고 생각했는데 지금 말씀을 듣다 보니까 너무 다각도로 네. 상당히 치밀하게 사기를 쳤구나. 그리고 저인 것처럼 통화도 제 걸로도 많이 하고요. 누군가 저한테 전 줄 알고 메시지를 보내면 저인 것처럼 답변을 하는 것들도 많아요. 저뿐만 아니라 예. 다른 사람의 폰으로도 그 사람인 척한 행동들을 많이 해요. 지금 언론에 보도되는 걸 보면 전청조가 뭐 1인 4역, 1인 5역을 하면서 기자들을 응대하잖아요. 어떤 네. 때는 전청조로, 어떤 때는 실장인 것처럼, 어떤 때는 직원인 것처럼. 네. 근데 이게 최근에 이 사건이 터지고 나서 있었던 일이 아니라 그 전에도 남현희 씨를 만날 때도 네. 마치 남현희 씨인 것처럼 전화를 받아서 대화를 해요. 네, 그런 장면들도 있었어요. 근데 목소리가 비슷해서 상대방이 비슷하다고 해서 제가 다시 뺏어서 전화를 받고 그냥 저는 비슷하다고 하니까 웃으면서 그냥 넘겼었어요. 그럼 그때는 그냥 장난이라고 생각하셨군요. 네. 하하. 이 사람이 이게 습관이네요, 그러니까. 네. 야, 알겠습니다. 지금 남현희 씨 외에도 전청조에게 속아서 투자를 하게 된 피해자들을 보면은 다들 전혀 의심할 수 없을 만큼 사람을 압도했다. 이런 증언들을 하고 있는데 이제 그게 어떻게 가능했을까 싶었는데 남현희 감독의 이야기를 들으니까 좀 이해가 갑니다. 결국 전청조가 남현희 감독에게 접근해서 얻으려고 했던 건 뭐라고 보세요? 왜 결혼까지 하려고 했던? 그러니까 이유는 뭐였다고 보세요? 그러니까 제 얼굴과 이름이 필요했던 것 같고요. 그거를 이용해서 제 주변 사람들을 타겟으로 삼았던 것 같아요. 네. 그리고 저도 이제 외부 활동을 하는 사람이다 보니 예. 활동하고 다녀오면 예. 늘 본인이 있는 데에서 인사를 잠깐 하고 가라고 했고요. 전 정말 인사만 하고 집으로 올라갔고요. 예를 들면 그 뭐 시그니엘의 네, 시그니엘의 49층에 이제 그 레지던스의 그러니까 그 집을 가지고 있는 분들만 네. 생활할 수 있는 공간이 있어요. 예. 거기서 본인이 하려고 하는 일의 멤버들과 미팅을 좀 자주 하는 편이었는데 집은 54층이에요. 네. 그러니까 49층 잠깐 들려서 인사하고 올라가
이래서 저는 정말 인사만 하고 올라간 거죠. 네. 근데 지금 보면은 투자한 사람이 사기당한 사람이 한둘이 아닌데 그런 네. 이야기를 평소에 하지 않았어요. 저한테 아예 일체 꺼내질 않았어요. 그리고 그분들의 저는 연락처를 몰라요. 그리고 제가 전청조한테 소개시켜 준 것도 아니고요. 어느 날 그 멤버가 결성이 돼서 네. IT 관련 일을 한다고 했고 저는 펜싱 일 외에 관심은 없었어요. 지금 나오고 있는 카톡들 이제 공개되고 있는 걸 보면은 다 1대1로 접근해서 되게 오랫동안 그 사람과 친분을 쌓고 투자를 받아내는 이런 형식이었던 것 같아요. 근데 저는 그 사실도 요 근래에 방송을 통해서 알게 됐고요. 자, 알겠습니다. 지금 남현희 씨 가족들도 남현희 씨 모르게 투자를 했다는 건가요? 네, 저희 친척들과 저희 아카데미 선생님들이요. 몇 분이나 됩니까? 아카데미 선생님들은 4명이고요. 예. 제가 알기로는요. 그리고 학부모님도 계신 것 같아요. 예. 한 분이 계신 것 같고, 그리고 저희 조카 2명이요. 조카. 그러니까 조카이면서 아카데미 선생님인 네, 가족이 있군요. 네, 가족이 있어요. 하하. 어떤 사람들은 명품 선물 받은 것들 다 SNS에 올린 것도 그렇고 또 월간지에 결혼 발표 인터뷰를 한 것도 그렇고 이해가 안 간다. 네. 혹시 이것도 뭐 남현희 씨가 같이 어떻게 공모하기 위해서 다 이렇게 뭔가 세상에다가 알린 건 아니겠느냐 이런 얘기를 하는 분들도 계시는데 네. 좀 이상하다 이런 생각들 하세요. 그러니까 저한테 처음부터 명품을 계속 사줬어요. 근데 저는 막 명품으로 막 더 전체 치장하고 이런 게 저는 적응이 안 됐는데 저한테 사업 제안을 했을 때 그 사업은 상위 0.01%의 고위층을 자녀들을 대상으로 하는 펜싱 사업이기 때문에 집도 시그니엘에 와서 살아야 되고 그래서 그 100억 시그니엘 집을 제 명의로 해준다고 해서 예. 제가 해주지 말라고 계속 거부했어요. 저 예, 너무 예. 무섭다고. 그 돈이 무슨 돈인 줄 알고 제가 해요. 예. 저는 처음에 이제 존댓말을 썼었으니까요. 예, 네. 예. 그런데 이제 계속 재촉을 해서 제가 결국에는 그럼 들어가서는 살아도 제 명의로는 해주지 마세요였어요. 처음에는 남현희 씨 명의로 한다고 네. 그랬어요? 네. 내가 무서워요. 그렇게는 안 하겠어요. 했더니 네. 그럼 들어와서 살긴 해야 된다. 저보고 이해가 안 간다고 해준다고 하는데도 왜 안 받냐고. 아하하. 네. 예. 네. 그러면서 그 상위 0.01%의 학부모님들을 만나고 네. 그러니까 대면을 하려면 옷을 명품을 꼭 입어야 된대요. 명품. 그러면서 명품을 사주고. 그리고 그럼 SNS에 차도- 올린 건요. 네, 그리고 차도 예. 고가의 차를 타야지 엄마들 사이에서 말이 안 나온대요. 그래서 제가 너무 제가 사는 세상이랑 너무 다른 거예요. 네, 그러면서 저한테 계속 선물을 사주는데 네. 제가 가서 먼저 사는 스타일이 아니어서 예. 계속 거부를 하면 본인이 쇼핑하고 온다고 하고 엄청 많은 명품을 사서 그냥 세팅을 해놔요. 뭐 제 사이즈를 본인이랑 비슷해서 그런지 예. 네, 여성복이랑 가방이랑 이런 거를 세팅을 해놓고 SNS에 올린 건 남현희 감독님 네, 의사예요? 왜냐면 제가 안 올리니까 예. 왜 안 올리냐고. 근데 그때는 이미 좀 가까운 친구가 됐을 때였어요. 왜 안 올리냐고 다그쳐요? 네. 좀 올리라고. 그러니까 사줬는데 예. 왜 안 올리냐고. 그러니까 서운해했어요. 그리고 본인하고 찍은 사진도 올리기를 바랬는데 예. 제가 그거는 좀 못하겠어가지고. 그 선물은 지금은 다 가지고 계세요? 네, 지금 가지고 있는데요. 전부 다 저는 돌려주고 싶어요. 저는 처음부터 욕심도 없었고 중간중간 전청조랑 당연히 싸우잖아요. 네. 이제 같이 지내다 보면 네. 그럴 때마다 나 그냥 그 집에서 나간다고 그냥 내가 가지고 들어온 그 물건만 가지고 나갈 거라고 네, 그랬더니 계속 울고불고 무릎 꿇고 사과하고. 네, 사과하고요. 오케이. 네. 그러니까 명품 올린 것도 남현희 씨가 뭐 자랑을 하려고 올린 게 아니라 네. 선물 받아놓고 왜 안 올리냐, 올려라 이렇게. 네. 그럼 그 여성지 이제 문제의 발단이 된, 그러니까 이 네. 상황이 알려지게 된 발단이 된 그 월간지 인터뷰는 어떻게 된 건가요? 월간지 인터뷰가 제가 나중에 알았는데 저한테 전화도 하셨고 문자로 인터뷰를 하고 싶다고 요청을 주셨더라고요. 기자가. 네, 근데 예. 이제 전청조가 그거를 다 삭제를 해버려서 저는 그 연락이 온지 모르고 있었고, 네, 그런데 어느 날 전청조가 결혼 기사를 내야 된대요. 근데 아빠랑 얘기를 해보니 예. 지금 내라고 했어. 그리고 문구는 본인이 질문지랑 답변은 본인이 파라다이스 쪽 홍보팀하고 이야기를 해서 할 거니 뭐 그렇게 진행될 거야라고 하길래 제가
그러면 나한테 최종 문구를 좀 보여달라. 음. 왜냐면 제가 그걸 모르고 그냥 그걸 내보낼 수는 없잖아요. 아니 그러면은 네. 이 월간지 인터뷰를 적극적으로 나서서 하겠다고 한 게 전청조네요. 네. 아 물론 처음에 요청은 이제 알고 보니 기자한테 온 거긴 하지만 그건 네. 남현희 씨한테 온 네. 거였고. 근데 그걸 어떻게 알았냐면 인터뷰랑 사진 촬영이랑 같이 하는 날이었어요. 예. 갔는데 그 기자분이 저한테 어머 남현희 선수 이렇게 연락을 했는데 연락을 받지를 않아요. 막 이렇게 얘기했어요. 요청했는데 그래서 저는 이게 무슨 소린가 오케이. 싶었어요. 네. 그러면 전청조는 사실 이것 때문에 지금 들통이 난 셈인데 네. 왜 이런 인터뷰를 자기가 나서서 적극적으로 추진했을까요? 지금 이제 제가 전청조 집에서 나와서 가족들이랑 이제 이런저런 얘기를 해보니 판을 조금 더 키우고 싶었던 욕심이 있었던 것 같아요. 그러니까 나 정말 남현이랑 이렇게까지 친해. 아 들킬 줄 모르고. 네. 근데 저는 그거를 허락한 이유는요. 예. 여성조선에서 어쨌든 그 저희가 인터뷰도 하고 사진을 찍어도 결국에는 이제 마지막 멘트가 그러셨어요. 그럼 이거는 파라다이스 홍보팀하고 제가 확인하고가 있었기 때문에 아 그 기자분이. 네. 그래서 나는 지금까지 어떻게 보면은 발견을 못했는데 그러면 확인이 되겠다였어요. 아 기자가 그 네. P 호텔 홍보팀하고 연락을 하면 네, 직접 연락을 할 테니 아 이게 혼외자인지 아닌지를 더 정확히 좀 알 수 있겠구나 하는 그 바람도 있으셨던 네, 그리고 거예요. 만약에 그게 아니면 그 기사랑 사진은 안 나갈 거잖아요. 예. 네. 결국 이것 때문에 정말 이게 발각이 된 거네요, 전청조는. 네. 전청조는 입장에선 실수한 거네요. 네. 자, 이제 와서 생각해 보니 내 얼굴과 이름이 필요했었던 것 같다. 아, 연결이 되네요. 네. 그래서 마지막 최종 목표가 제 주변 사람들을 먼저 이제 그렇게 투자를 하게 만들고 네. 그다음 마지막은 저였던 것 같아요. 잠깐만요. 네. 마지막 타겟은 나였을 것 같다? 네. 왜냐하면 예. 제 통장 계좌번호, 비밀번호를 다 알고 있어요. 그래서 저희 집을 자꾸 팔게 했어요. 집이라고 하면 친정집? 네, 제가 엄마랑 이제 아이랑 살고 있는 있었던, 집을 그러니까 시그니엘 오기 전에 살고 있던 그 집이 네, 그 남현희 집을 감독님 명의군요. 네, 계속 저희 엄마 집을 사준다고 하면서 예. 그 집을 들어가게 되면 이제 제가 저희 집을 처분하잖아요. 네. 그거를 하게끔 계속 유도를 몇 달 동안 했고 아, 팔아라 그랬어요. 네, 근데 최근에는 한마디를 더 한 게 그걸 팔아서 다른 집을 사지 말고 뭐 전세를 가던 다른 집을 사지 말고 통장에 넣어라고 했어요. 그 통장에 넣는다면 그 통장은 남현희 씨 통장인데. 제 통장인데 비밀번호를 알고 있으니까요. 아, 네. 비밀번호를 알고 있고 계좌를 뭐 만진 적도 있습니까? 좀 꺼내고 뭐 넣고 한 적도 아니요, 있습니까? 그런 적은 없어요. 근데 그거는 제가 의심하지 않게 하려고 저를 안 건드렸던 것 같아요. 아니 전청조가 근데 그 돈이 집 판 돈이 나온다고 한들 남현희 씨 통장으로 가는데 전청조가 어떻게 할 수 있는 건 아니지 않습니까? 근데 밤마다 제 휴대폰을 계속 감시했었어요. 그러니까 관리도 하고 감시도 하는 것 같았는데 뭐 특정적으로 저한테 뭐 오해가 살 만한 거에 대한 제 주변 지인들의 문구도 없었고 그러니까 제 휴대폰으로 무엇을 했는지는 제가 알 수 없는 일이니까요. 아하. 네. 그래서 제가 처음에 저도 의심이 되니까 왜 자꾸 내 핸드폰을 보냐라고 하면 제 전 남편이랑 제가 계속 소통할까 봐 그런다고. 네. 근데 거길 통해서 계좌 비밀번호까지 알기 때문에 은행 비밀번호까지 알기 네. 때문에 얼마든지 접근할 수 있었다. 네, 얼마든지 제 계좌를 확인할 수 있었죠. 지금 생각하면 아찔하시겠네요. 네. 자, 지금 남현희 감독은 딸아이가 있지 않습니까? 네. 가족들, 특히 딸아이가 저는 많이 걱정이 됩니다. 이 상황 속에서 어떻게 애들 다 지내고 있나요? 지금 피해자가 너무 많이 나오고 있고 앞으로도 얼마나 많은 피해자가 나올지도 모르는 상황이고요. 그리고 지금 뭐 기자분들이랑 많은 분들이 저한테 연락을 또 주시고 다들 사실 밥도 잘 못 먹고 잠도 잘 못 자고요. 분위기도 정말 최악의 분위기 속에서 되게 힘들게 지내고 있어요. 아이는 또 학교를 아예 못 가고 있고요. 아이고. 네, 그리고 아카데미를 제가 운영을 하고 있었기 때문에 지금 아카데미도 문을 닫고 지내는 상황이고. 아니 그 열심히 읽어놓은 아카데미의 문을 네. 스스로 닫아야 할 때 네. 열심히 키워온 딸이 지금 학교도 못 가는 상황이 됐을 네. 때 네. 엄마의 마음은 어떨까?
가족들에게 제일 미안했어요. 음. 그래서 아까 여기 오기 전에도 딸한테 딸 그냥 안고 싶었고 안으면서 미안하다고 엄마 때문이라고. 지금 말씀을 나누시면서도 계속 기침을 중간중간에 하시던데 네. 몸도 많이 상하셨어요? 저는 아이를 낳고 싶어는 했어요. 네. 그런데 이제 전청조를 만나게 된 거고 음. 또 전청조 또한 아이를 낳고 싶다. 파라다이스에 뭐 자식을 물려주고 싶다. 근데 사실 저는 제 딸한테도 하이야 이거는 우리 게 아니야. 그래서 하이는 욕심 안 냈으면 좋겠어 라는 말을 하이한테도 했었어요. 근데 또 다른 가정을 이루는 단계였기 때문에 그래서 또 아이를 낳고 싶고 좋은 가정을 이루고 싶었던 부분이 있어서 또 제가 나이가 많으니까 노산이잖아요. 네. 그래서 건강한 아이를 낳고 싶었는데 그래서 최근에 목도 많이 안 좋고 하는데도 약을 먹을 수가 없었어요. 근데 지금 알고 보니까 이제 여자였던 거니까 그리고 임신이 아니었던 거니까 네. 아까 방송국 들어오시면서부터 계속 기침을 엄청나게 하시더라고요. 네, 맞아요. 근데 계속 임신인 줄 알고 약도 못 드신 거예요? 네, 지금 6주 정도 된 것 아이고, 같아요. 참. 너무 마음이 아픕니다. 지금 이 모든 사실을 알게 된 뒤에 같이 살고 있던 집을 빠져나와서 친정으로 거처를 이동하셨는데, 근데 그날 새벽에 그 전청조가 와서 문을 두드리고, 그래서 네. 스토킹 혐의로 신고를 하셨어요. 네, 예. 그런데 잠시 체포가 됐다가 풀려난 걸로 알고 있습니다. 네. 그 후에는 지금 어떻게 돼가고 있나요, 일이? 지금 저는 경찰 보호를 받고 있고요. 네, 그리고 전청조는 지금 그 시그니엘 집에 혼자 있는 걸로 알고 있고, 그리고 그 집 주변으로 경찰관이 지키고 있는 걸로 알고 있어요. 그럼 지금 법원에서 접근 금지 명령이 떨어진 겁니까? 네, 예, 지금 저희가 화면으로 보여드리고 있는데요. 그렇게 났군요. 수원지방법원 성남지원에서 피해자 남연이 또는 그의 동거인, 가족이나 주거 등으로부터 100m 이내에 접근하지 말라는 이 접근 금지 명령이 이게 언제 내려진 겁니까? 이게 제가 나오고 그날 새벽에 저희 집에 오게 되면서 네, 근데 26일로 돼 있군요. 네, 근데 26일. 저를 어디로 네. 데려가려고 했었어가지고 어디로요? 친엄마가 지금 이 현 사태 때문에 막 저한테 전청조가 울면서 엄마가 나쁜 행동을 했어 하면서 막 통곡하면서 울어요. 그러면서 같이 가주면 안 되냐고. 그러니까 저는 이미 저희 집에 와 있는 상태인데. 그러면서 문을 두드린 거군요. 네, 그러면서 저를 데리고 어디로 빠져나가려고 하는데 거기서 제가 좀 공포를 느꼈어요. 예, 그래서 네. 112 신고를 하게 되신. 네. 알겠습니다. 참 남현희 감독 펜싱계 레전드죠. 레전드고 정말 많은 국민들이 사랑하고 많은 팬들이 응원하는 선수인데 지금 이 상황을 보면서 많이들 안타까워하고 있습니다. 그 팬들과 국민들께 끝으로 꼭 하고 싶은 말씀 있으시다면요. 먼저 무리를 일으켜서 너무 죄송하고요. 그리고 특히 펜싱인들한테 지금 이제 눈물이 나서 감정이 벅차올라서 잘 말씀을 못 잇고 있는 상황인데 예, 괜찮습니다. 천천히 말씀하세요. 예. 펜싱에 도움이 되는 사람이 되고 싶었는데 저로 인해서 무리를 일으킨 것 같아서 정말 죄송하게 생각해요. 그리고 저희 가족들도 제가 너무 무지해가지고 저를 소중하게 생각하시는 모든 분들께 너무 걱정 끼쳐드려서 죄송합니다.
아우, 예, 눈물 조금, 예, 감정을 조금 가라앉히시고요. 굉장히 담담하게 그동안의 일들, 피해당한 일들을 말씀하시다가 결국 펜싱 이야기가 나오니까 눈물을 참지를 못하시네요. 아이고, 남현희 씨. 오늘 어려운 인터뷰 응해주셔서 감사드리고요. 힘내셔야 됩니다. 예, 힘내시고 더 상황이 악화되기 전에 그래도 이 사기 행각을 알게 된 게 저는 그래도 불행 중 다행이라는 생각이 들고요. 앞으로의 계획, 그러니까 어떻게 이 상황에 대해 대응하실 건지. 말하자면 일각에서는 남현이도 모를 리가 없다 하면서 뭐 공모자가 아니냐, 지금 진정서도 접수하고 뭐 이런 상태라고 합니다. 조사를 해달라 뭐 이런 식으로. 어떤 식으로 저 대응을 하실 생각이세요? 저는 그 피해를 보신 분들께 죄송한 마음은 있는데요. 그분들은 저랑 전혀 얼굴을 뭐 본 적도 없는 분들도 계시고, 저한테 얼굴을 봤다 하더라도 제가 연락처를 공유하고 가지고 있는 분들은 전혀 없거든요. 지금 현 상황이에요. 네, 그런 상황이고, 그리고 제가 결국에는 저도, 그리고 저희 가족들도, 저희 아카데미 선생님들도 피해본 것들이 많이 있기 때문에 너무 많은 나쁜 짓을 많이 해왔어요, 전청조가. 그래서 저도 고소를 할 생각이에요. 전청조에 대해서 고소할 생각이세요? 네. 알겠습니다. 피해자로서 이제 법적인 조치를 전청조에 대해서 하겠다. 이번 주에 혹시 하십니까? 네. 빠른 시일 내에 진행하려고요. 알겠습니다. 네. 오늘 어려운 상황에서 방송국까지 거름해 주시고 사실은 좀 바깥으로 드러내기 쉽지 않은 이야기들인데 솔직하게 다 말씀해 주셔서 고맙습니다. 전 펜싱 국가대표 남현희 감독 오늘 만났습니다. 고맙습니다. 감사합니다. 김현정의 뉴스쇼는 시청자 여러분의 참여를 기다립니다. 구독과 좋아요, 댓글 잊지 않으셨죠? 알림 설정을 해두시면 평일 아침 7시 20분 실시간 라이브도 참여하실 수 있습니다.